దేవునికి స్తోత్రం. మీ అందరికీ నా వందనాలు. రెయిన్ ఆఫ్ రివైవల్ అనే కార్యక్రమమునకు మిమ్మల్ని ప్రేమపూర్వకంగా ఆహ్వానించుచున్నాము. ఇప్పుడు మా పాస్టర్ అయిన ఎంజే మైకిల్ గారు వాక్య పరిచయం చేసేదారు. ప్రార్థనతో ఆలకిద్దాం. దేవునికి మహిమ కలుగును గాక. మీకు అందరికీ యేసుక్రీస్తు నామములో నేను వందనాలు చెల్లిస్తున్నాను. దేవుడు మనకి ఇచ్చినటువంటి ఈ 2వ వార సందేశమును బట్టి నేను దేవునికి స్తోత్రాలు చెల్లిస్తూ ఉన్నాను. యోహాను సువార్త 2వ అధ్యాయం 11వ వచనం మీద పోయిన వారం మీరు వాక్యం విన్నారు. మరి ఈరోజు కూడా అదే వాక్యం ద్వారా కొన్ని విషయాలు తెలుసుకోవాలని ప్రభువుని ఆశపడుతున్నాను. మరలా చదువుతున్నాను. యోహాను సువార్త 2వ అధ్యాయం 11వ వచనమే మన వాక్యాధారం. గలీలియాలోని కానాలో యేసు ఈ మొదటి సూచక్రియను చేసి తన మహిమను బయలుపరిచెను. అందువలన ఆయన శిష్యులు ఆయన యందు విశ్వాసం ఉంచిరి. ఈ వాక్యం మీద పోయిన వారం దేవునికి వాక్యాన్ని మనం విందాం. పిల్లరా, ఒక ఊరిలో తన మొదట సూచక్రియను దేవుడు చేశారు. ఒక పట్టణములో కాదు, జనాలతో నిండిన ప్రదేశములు కాదు, ఒక ఊరిలో. అంటే ఆయన ఒక పట్టణంలో చేసి అనేక మందిని ఆశ్చర్యపరుస్తామని అనుకోలేదు. ఎందుకంటే యేసుక్రీస్తు వారు ఎవరిని ఆశ్చర్యపరచడానికి అద్భుతాలు చేసేవాడు కాడు. ఆయన అద్భుతం వెనక ఒక అవసరం ఉంటుంది, ఒక అవసరములు ఉన్నవారు ఉంటారు. ఆయన అద్భుతం వెనకాల ఎవరు ఏ అవసరములు ఉన్నారో వారి అవసరాలు తీర్చడానికి ఆయన అద్భుతాలు చేశారు. సపోజ్ ఉదాహరణముగా ఆకలితో ఉన్న వారి ఆకలి తీర్చడానికి, దుఃఖముతో ఉన్న వాళ్ళ కన్నీళ్లు తొడవడానికి, నాకు ఎవరు లేరు అన్న వాళ్ళకి సహాయం చేయడానికి, గమనించండి, ఆర్థిక సమస్యలున్న వాళ్ళకి విడుదల కలిగించడానికి, నడవలేని వారిని నడిపించడానికి, రోగులకి ఆ రోగం నుంచి విడుదల కలగడానికి, ఇలాగా ఆయన అద్భుతాలు అనేకములుగా ఉంటుంది. అంటే వాటి అన్ని వెనక అవసరములు ఉన్న వారి యొక్క స్పందన మనకు అర్థమవుతుంది. దేవుడు ఎప్పుడు కూడా తన ప్రజలు ఆశ్చర్యపోవాలని అనుకునే అద్భుతాలు చేయలేదు. అందుకే ఊరైనా, బాడగిల్లు అయినా, మిద్దె అయినా, మేడగది అయినా తప్పకుండా ఆయన తన అద్భుతాలు చేస్తాడు. రోడ్డు ప్రక్కన కూర్చొని భిక్షం అడిగే వాని కూడా ఆయన అద్భుతం చేశారు. దేవుని పిల్లలు గమనించండి, ఆ అవసరములు ఉన్న వారి యొక్క అవసరాలు తీర్చడానికి ఆయన అద్భుతాలు చేశారు. రెండోదిగా పోయిన వారం మనం చూసిన విషయం ఏమిటి అంటే, ఈ కనానని ఊరిలో వివాహం జరిగినప్పుడు అది 7 దినము జరుగుతున్న విందని నేను చెప్పాను, మళ్ళీ రిపీట్ చేయడం లేదు. అందులో అన్ని ఐటమ్స్ ఆగిపోలేదు, ఒకే ఒక ఐటమ్స్ తప్ప, ఒక్క ద్రాక్షారసమే తప్ప మిగిలిన ఐటమ్స్ అన్నీ ఉంది, సమృద్ధిగా ఉంది. ద్రాక్షారసం మాత్రమే అయిపోయిందని చెప్పబడుతుంది. అయితే గమనించండి, మిగిలిన ఐటమ్స్ ఉంది కదా, ఈ ఒక్క ఐటమ్స్ లేకపోతే ఏమిటి అని అనుకొని దేవుడు వదిలివేయలేదు. ఒకవేళ ఎవరికైనా చెప్పుకుంటే వాళ్ళు ఏమంటారు, మీరు ఎందుకు బాధపడాలా, ఇంత సమయం ఉండింది కదా, ఇప్పుడు దాకా పోసాము కదా ద్రాక్షారసం, ఇంతమంది తాగారు కదా, మరి మిగిలిన ఐటమ్స్ అన్నీ ఉంది, మనం సర్దుకొని వెళదాం, ఇది లేకపోయినా పర్వాలేదు అని అంటాడు. కానీ ఆ కుటుంబ నాథుడు, అయ్యో ద్రాక్షారసం లేదే, తన మనసు వేదన చెందుతుంది. కనుక దేవుని బిడ్డరా, నీ అవసరం ఎంత చిన్నదైనా, ఎదుటివానికి నీ అవసరం మీద పెద్దగా అనిపించకపోయినా, వాళ్ళు కేర్ చేయకపోయినా, పట్టించుకోకపోయినా, చిన్న అవసరమైన ఆ కార్యం మీద నీ మనస్సు ఎంత వేదన చెందుతుందో అక్కడ దేవుడు అద్భుతం చేయడానికి కారణమవుతుంది. దేవుని బిడ్డరా, అది కూడా పోయిన వారం మనం నేర్చుకున్నాం. కనుక ఈ వారము నేను మరలా ఇంకొక అంశం చెప్తున్నాను. అలాగైతే ఎంత చిన్న అవసరమైనా దేవుని అడగటం మర్చిపోపాకండి. మీరు ఎవరిని అడగవద్దు, దేవుణ్ణి అడగండి. అది ఏదో చిన్న విషయం కానివ్వండి, మిగిలిన అన్ని మీ దగ్గర ఉన్నా, మీ దగ్గర లేనిది ఏదో, అది ఎంత చిన్న విషయమైనా, ఎవరు పట్టించుకోకపోయినా దేవుణ్ణి అడగండి. దేవుడు తప్పకుండా నీకు దయచేయటకు శక్తిమంతుడై ఉన్నాడు. నేను 2000 సంవత్సరములో ఇదే నెల్లూరు పట్టణంలో ఉన్నప్పుడు 1998వ సంవత్సరం నేను నెల్లూరుకు వచ్చాను. అప్పుడు సంఘం లేదు, ఒక 3-4తో మేము చర్చ్ నడిపిస్తూ ఉన్నాం. ఒక చిన్న ఇంట్లో ఉన్నాం. మరి 500 రూపాయలు బాడిగ కట్టేదానికి కూడా ఇబ్బంది పడుతున్నటువంటి సందర్భాల్లో నా యొక్క మిస్సెస్ గారికి చాలా సీరియస్గా ఒక ప్రాబ్లం వచ్చేసింది. ఆమె హై బీపీ వలన శరీరం అంతా వాసిపోయి, ఆమె అప్పుడు ప్రెగ్నెన్సీ, తన హాస్పిటల్కి తీసుకెళ్ళడానికి కూడా నా దగ్గర మరి చెల్లి గవ్వలేదు. నేను ఎవరిని అప్పు అడిగే మనస్తత్వం కాదు.
ఏది ఉన్నా నేను దేవుణ్ణి అడుగుతాను. కానీ ఈమె పరిస్థితి చూసి మరి చాలా ఓవర్గా ఆమెకి బీపీ అయిపోయింది. ఆమె ఫేస్ అన్ని వాసిపోయింది. అలాగనే శరీరం అంతా కూడా ఆ బీపీ వలన శరీరం అంతా వాసిపోయింది. లేచి నడవని పరిస్థితి కలిగింది. చాలామంది అన్నారు, ఈ రీతిలో బీపీ అయితే కిడ్నీ ఫెయిల్ అయిపోయే అవకాశం ఉంది, హార్ట్కి దెబ్బతినే అవకాశం ఉంది, వెంటనే హాస్పిటల్ తీసుకెళ్ళండి. కానీ ఎందుకు తీసుకెళ్ళలేదనేది వాళ్ళకి తెలియదు. నేను వాళ్ళకి చెప్పలేదు. నేను అప్పుడు ఎవరిని అడగాలా అర్థం కాలేదు. ఒక చిన్న అమౌంట్, ఒక 100 రూపీస్ అయినా ఉంటే హాస్పిటల్ తీసుకెళ్తామని ఆశపడిన రోజు అది. నేను ఒక ఇంటికి వెళ్ళాను, నాకు చర్చ్ వాళ్ళ ఇంటికి. కానీ వాళ్ళ ఇంటికి వెళ్ళాను, కానీ అడిగే మనసు రాలేదు. వేరే విషయం మాట్లాడుకొని ప్రార్థన చేసి వచ్చేసాను. కానీ ఇంకా రెండో ఇంటికి వెళ్ళాను, అక్కడ కూడా కూర్చున్నాను, నాకు అడిగే మనసు రాలేదు. కొంత సమయం వాళ్ళతో మాట్లాడి ప్రార్థన చేసి వచ్చేసాను. అప్పుడు నాకు కారు ఉండేది కాదు, బైక్ ఉండేది కాదు, ఒక సైకిలే. ఆ సైకిల్ మీద నేను ఇంటికి రాకుండా రోడ్డు మీద అంతా తిరుగుతూ ఉన్నాను. ఎందుకంటే ఇంటికి రావడానికి భయం, చేతిలో డబ్బు లేదు. ఆమెకేమో మరి గంటకి బీపీ ఎక్కువైపోతుంది, శరీరం వాసిపోతుంది. ఆమె ప్రెగ్నెన్సీ అప్పుడు 6th month. మరి ఏం చేయాలో అర్థం కాని పరిస్థితిలో హాస్పిటల్కి తీసుకెళ్లాలంటే చేతుల్లో డబ్బు లేదు. మరి ఏం చేయాలో ఆ సైకిల్ మీద తిరిగి నేను దేవుణ్ణి అడుగుతున్నాను, దేవా నా పరిస్థితి ఇది, సమస్తాన్ని వదిలి భాష కాని భాష, దేశం కాని దేశం, మరి సొంతమైన వారు ఎవరు లేరు నువ్వు తప్ప, మరి నాకు నువ్వే సాయం చేయాలని దేవుని అడుక్కుంటూ నేను వచ్చాను. మరి 1 గంట వరకు నేను తిరిగాను. 1 గంట తర్వాత ఏం జరిగిందో నాకు అర్థం కాక సైకిల్ మీద ఇంటికి వచ్చాను. ఇంటికి వచ్చేసరికి మరి నా మిస్సెస్ గారు మంచం మీద కూర్చొని ఉంది. అప్పుడు ఫోన్ ఏమి లేదు. ఆమె ఏమనిందంటే, నీకోసం ఎప్పుడో నుంచి నేను ఎదురు చూస్తున్నాను, ఎందుకంటే నాకు అస్సలు నేను తట్టుకోలేకపోతున్నాను, నన్ను హాస్పిటల్కి తీసుకెళ్ళండి. ఆమె యొక్క రూపం మారిపోయింది. అప్పటికి నాకున్న 2 చిన్నపిల్లలు ఆమె దగ్గర కూడా రాలేదు, ఎందుకంటే ఆమెను చూసి భయపడ్డారు. మన నన్ను హాస్పిటల్కి తీసుకెళ్ళండి అంటే, అమ్మ నీకు తెలుసు కదా నా దగ్గర ఏం లేదని సంగతి. అప్పుడు ఆమె ఏమనిందంటే, నువ్వు వెళ్ళిన వెంటనే పోస్ట్ మ్యాన్ వచ్చాడు, ఒక మనీ ఆర్డర్ వచ్చిందనేసి ఒక 500 రూపాయలు మనీ ఆర్డర్ వచ్చారు. ఎవరు పంపించారు? మనకి ఎవరు పంపిస్తారు మనీ ఆర్డర్? మనకి మనీ ఆర్డర్ పంపించే వాళ్ళు లేరే. అప్పుడు ఫ్రమ్లో ఏముందన్నమ్మా అని అడిగితే ప్రేయర్ చేయమని మాత్రమే ఉంది, ఎవరు తెలీదు అన్నారు. నాకు చాలా సంతోషమైంది, చాలా బాధేసింది. నా యొక్క విషయం చిన్నదైనా, అదెంత తక్కువైనా, ఏ మనుషునికి తెలియకపోయినా ఆ కార్యం మీద నేను ఎంత బాధపడ్డానో ఆ బాధ పరలోకములు చేరింది. దేవుడు వెంటనే స్పందించారు, నాకు సాయం చేశాడు. దేవుని బిడ్డరా, ఈరోజు ఆరోగ్యముగా ఉన్నాం మేమందరూ కూడా, సురక్షితంగా ఉన్నాం మేమందరూ కూడా. ఈ సాక్ష్యం ద్వారా నేను జ్ఞాపకం చేసేది ఏమిటంటే, నీది ఎంత చిన్న విషయమైనా దేవుణ్ణి అడగటం మర్చిపోపాకండి. ఈ సందర్భంలో ఇంకొక సాక్ష్యం గుర్తుకొస్తుంది. ఒక వ్యక్తి చర్చికి వచ్చాడు. నా చర్చి కాదు, వినినటువంటి ఒక కథ. అతడు చర్చిలో వాక్యం విన్నప్పుడు పాస్టర్ గారు, దేవుణ్ణి అడగండి, ఏ విషయమైనా అడుగుడి మీకు ఇవ్వబడును అని వాక్యాన్ని గురించి ఆయన మాట్లాడాడు. ఇది వినిన తర్వాత ఆయన క్రొత్త విశ్వాసి, ఆయనకి పెద్దగా ఏం తెలియదు. ఆయన ఇంటికి వెళ్ళిపోయిన తర్వాత తనకి ఒక 500 రూపాయలు అవసరం, చాలా అవసరం. ఆయన ఏం చేశారంటే, దేవుణ్ణి అడుగుతాం. ఎలాగ అడుగుతాం? సరే ఒక లెటర్ పంపిస్తామని చెప్పేసి ఆ రోజులలో ఒక పోస్ట్ కార్డు 25 పైసలు ఇస్తే పోస్ట్ కార్డు వచ్చేది, పావల. ఆ పోస్ట్ కార్డు మీద తను రాశాడు, దేవా నా యేసుప్రభువా నాకు వెంటనే 500 రూపాయలు అవసరం, ఈరోజు పాస్టర్ గారు నిన్ను అడుగుమో ఇవ్వబడుతుంది అని చెప్పి వాక్యం చెప్పాడు కాబట్టి నేను నమ్ముతున్నాం, ఇదిగో నా అడ్రస్ రాస్తున్నాను, నాకు 500 రూపాయలు పంపించండి రాసేసి 2 అడ్రస్ కింద యేసుప్రభు పరలోకం అని రాసి పోస్ట్ చేసేసాడు. తన విశ్వాసం అందగా, తనకి తెలివి చాలా తక్కువగా. ఈ సమయంలో పోస్ట్ మ్యాన్ ఆ లెటర్ తీసుకొని సీల్ వేసే సమయంలో ఈ అడ్రస్ చూసి ఆశ్చర్యపోయాడు. ఇది కార్డు కాబట్టి తిప్పి చదివితే తనకి అర్థమైపోయింది, ఎవరు ఇది రాసి పెట్టాడు. వెంటనే పోస్ట్ మాస్టర్ దగ్గరికి తీసుకొచ్చాడు. చూడండి సార్ ఎవరో రాశాడు. అదొక చిన్న పల్లెటూరు, ఒక 3-4 ఆ పోస్ట్ ఆఫీసులో ఉద్యోగం చేస్తున్నారు. వాళ్ళు ఏమన్నారంటే, ఫ్రమ్ అడ్రస్ ఉంది కాబట్టి మనం ఒక పని చేద్దాం, మీరు ఒక 100 రూపాయలు ఇవ్వండి, నేను 100 ఇస్తాను, నేను 100 ఇస్తాను, మనం 4 కలిసి ఒక 400 రూపాయలు పాప అని ఏదో అవసరములో ఉన్నాడు.
పాపం పోనేలే మనం పంపించేస్తామని చెప్పేసేసి వాళ్ళు 400 రూపాయలు ఆ ఫ్రమ్ అడ్రస్కి పంపించారు. పోస్ట్ మ్యాన్ తీసుకొచ్చి ఇచ్చేసాడు. ఆయన చాలా సంతోషమైంది. చాలా సంతోషం అయ్యేసరికి ఆయన కృతజ్ఞతగా 2వ పోస్ట్ కార్డు తీసుకొని లెటర్ రాసి పోస్ట్ చేసి పంపించారు. అది కూడా ఇదే పోస్ట్ మ్యాన్కి దొరికింది. ఆ పోస్ట్ మ్యాన్ అది తీసుకొని ఆ స్టాంప్ వేయక మునుపు పోస్ట్ మాస్టర్ దగ్గర తీసుకొచ్చాడు. అందులో ఏం రాశారంటే, దేవా నీవు పంపించినటువంటి 500 రూపాయల కొరకు నీకు కృతజ్ఞతలు, కానీ ఈ పోస్ట్ ఆఫీసులో ఉన్న దొంగలు 100 రూపాయలు తీసుకొని మిగిలిన 400 నాకు ఇచ్చాడు ప్రభువా అని రాశాడు. గమనించండి, ఆయనకి సత్యం తెలియకపోయినా ఆయనకి ఒక విషయం తెలుసు, నేను లెటర్ రాశాను, పోస్ట్ ఆఫీసులో ఉన్న దొంగలంతా కలిసి 100 రూపాయలు తీసుకున్నారు, కానీ 400 నాకు ఇచ్చేసారని ఆయన ఎంతో సంతోషపడ్డారు. అయితే దీని ద్వారా మనం తెలుసుకోవాల్సిన విషయం ఏంటంటే, మనం ఎంత చిన్న విషయమైనా దేవుణ్ణి నమ్మండి, దేవుణ్ణి అడగండి. మీరు ఏ అవసరములు ఉన్నా నీకు సహాయం చేయుటకు దేవుడు శక్తి కలిగిన దేవుడై ఉన్నాడని నేను మీకు మనవి చేస్తున్నాను. ఇక్కడ మనం గమనిస్తే 3వ వచనములో ద్రాక్షారసం అయిపోయినప్పుడు యేసు తల్లి వారికి ద్రాక్షారసం లేదని ఆయనతో చెప్పగా, గమనించండి, యేసు అమ్మా నాతో నీకేం పని, నా సమయం ఇంకను రాలేదా నేను. ఆయన తల్లి పరిచారకులను చూచి ఆయన మీతో చెప్పినది చెయ్యుడై అని అనెను. నా సమయం ఇంకా రాలేదు. ఏమిటి ఆ సమయం? ఏ సమయం రాలేదని ప్రభు చెప్తున్నాడు. నాతో నీకేం పని అంటుంది. వీటికి అర్థం ఏంటంటే, మరియమ్మ గారికి ఒక్కతికే తెలుసు నిజంగా యేసు ప్రభు ఎవరని. ఎందుకంటే లూకా సువార్త మరి 1వ అధ్యాయం అని చదివినప్పుడు అక్కడ 35 వచనం నుంచి కూడా మరి గాబ్రియల్ దేవదూత వచ్చి మరియమ్మతో చెప్పే విషయం ఏంటంటే, నువ్వు గర్భం ధరించే కుమారుని కద్దు, యేసు అని పేరు పెట్టండి, మహోన్నతుని కుమారుడు, సర్వోన్నతుని కుమారుడు. గమనించారా? ఆయన మహోన్నతుని కుమారుడని, సర్వోన్నతుని కుమారుడని రాయపడి ఉంది. కాబట్టి మరియమ్మకి తెలుసు యేసు యోసఫ్ కుమారుడని అందరూ అనుకుంటున్నాడు, లేదా మరియ కుమారుడని అనుకుంటున్నాడు, లేదా వడ్రంగి వాడని అనుకుంటున్నారు. అందుకు మరియమ్మ యొక్క భావం ఏంటంటే, నీవు యోసఫ్ కుమారుడు కాడు, మరియ కుమారుడు కాడు, కేవలం వడ్రంగి వాడు కాడు, నీవు సర్వోన్నతుడైన దేవుని కుమారుడని నిరూపించడానికి ఇదే అనుకూలమైన సమయం. అంటే నీవు దేవుని కుమారుడు కనుక ఆ సత్యము నాకు మాత్రమే తెలుసు. ఎందుకంటే అప్పుడు దాకా యేసు ఏ అద్భుతం చేయలేదు, ఎవరికి యేసునే తెలియదు. వాళ్ళందరూ కూడా మరియ కుమారుడని అనుకున్నాడు, వారందరూ కూడా ఈయన యోసఫ్ కుమారుడని అనుకుంటున్నాడు. కాబట్టి నీవు దేవుని కుమారుడు కనుక నీవు సమస్తము చేయుటకు శక్తి గలవాడని నాకు తెలుసు. కాబట్టి ద్రాక్షారసం లేదయ్యా అంటే ఒక అద్భుతం చెయ్యి, ఒక కార్యము చెయ్యి, వెంటనే చెయ్యి, నీవు చేస్తే అందరూ నిన్ను నమ్ముతారు, దేవుని కుమారుడు అని అంటాడు. అప్పుడు యేసు ప్రభు చెప్పిన ఆమె అది చెప్పకపోయినా ఆమె మనస్సును చదివి ప్రభు ఏమన్నాడంటే, అమ్మా నాతో నీకేం పని. అంటే నేను దైవ కుమారుడు అని నిరూపించడానికి నీవు తొందరపడుతున్నావు, కానీ నీకేం పని. అర్థం ఏంటంటే, నన్ను పంపిన నా దేవుడే, నా తండ్రే నేను దేవుని కుమారుడని నిరూపించుకున్నాడు. యేసుక్రీస్తు బాప్తీసం పొందే సమయంలో మీకు తెలుసు, ఆయన పావురం వలె పరిశుద్ధాత్మ దిగి వచ్చి ఇతడు నా ప్రియ కుమారుడు అన్నాడు. కానీ పెద్దగా ఎవరు గ్రహించలేదు. కానీ రోమీయులకు రాసిన పత్రిక 1వ అధ్యాయం 5వ వచనములో మనం గమనిస్తే అక్కడ వాక్యమని కలిపి రాసి ఉంది. కానీ మధ్యలో దావీదు సంతానముగా, శరీరమును బట్టి దావీదు సంతానముగాను మృతులలో నుండి లేపుట వలన దేవుని కుమారుడుగా ప్రభావముతో నిరూపించబడ్డను అని రాయబడింది. మృతులలో నుండి క్రీస్తు లేచినప్పుడే ఆయన దేవుని కుమారుడని ప్రభావముతో నిరూపించబడిందంట. అందుకే ప్రతి మోకాలు ఆయన ఎదుట ఉంచబడను, ప్రతి నాలుక ఆయనే ప్రభు అని పలుకును. ఆ సమయం ఒకటి రానే ఉన్నది. అందుకే అన్నాడు, అమ్మా నా సమయం ఇంకా రాలేదు. నీవు అనుకున్నట్టు నేను ఏదో చేసి నేను దేవుని కుమారుడు అనిపించుకోవాల్సిన అవసరం నాకు లేదు. ఒక సమయం నిర్ణయించబడింది, అది తండ్రి హృదయంలో ఉంది. నన్ను పంపిన నా దేవుడే నేనే తన కుమారుడని నిరూపించుకుంటాడు. ఎలాగా? ప్రభావముతో. క్రీస్తు సిలువలో మరణించే ఆఖరి సమయంలో ఆ యొక్క సైనికుడు అన్నమాట, ఆయన కన్ను మూసిన వెంటనే అతడు నిజముగా దైవపుత్రుడే, దేవుని కుమారుడే ఆయన అన్నాడు. దేవుని పిల్లారా, తర్వాత ఈ రోజుకి
ప్రతి మోకాలు ఆయన ఎదుట ఉంచి ఆయన దైవపుత్రుడని కొలుస్తున్నాడు. అంటే మరియమ్మ అనుకున్నట్టుగా ఏదో అటాగుడిగా చేసే కాదు, కానీ ఒక్క విషయం మెచ్చుకోవచ్చు. అదేమిటంటే మరియమ్మ యొక్క మనస్సు. ఎందుకని ఆ వివాహ సమయంలో వచ్చిన వారి మధ్య తన కుమారుడైనటువంటి క్రీస్తునే మహిమపరచాలని, తాను ఎవరని 10 మందికి తెలపాలని ఆమె మనస్సులో ఉన్న భావం చాలా గొప్పది. దేవుని బిడ్డలారా, నేను మిమ్మల్ని అడుగుతున్నాను, ఈరోజు యేసుక్రీస్తు ఎవరని మీకు తెలుసు, ఆయన మన కోసం ఏం చేశారని మీకు తెలుసు, ఆయన ప్రజల కొరకు ఏం చేశారని మీకు తెలుసు, ఆయన ఏకైక రక్షకుడని, లోక రక్షకుడని, మన యొక్క పాపమునకు పరిహారం కొరకు కలువరి శిలువలో చనిపోయాడని, తిరిగి లేచాడని, తిరిగి రాబోతున్నాడని, నమ్మిన వానికి పరలోకమని, నమ్మని వానికి నరకమని, ఒక తీర్పు ఉంటుందని అన్నీ నీకు తెలుసు. కానీ నువ్వు ఎక్కడైనా చెప్తున్నారా? వివాహ గృహంలోనికి వెళ్ళండి, క్రిస్టియన్స్ ఉంటారు, క్రైస్తవులు ఉంటారు. వాళ్ళు దేని గురించి చెప్పుకుంటారు? ఒకసారి వినండి. యేసుని గురించి చెప్పుకుంటారా? లేదా వారిని గురించి చెప్పుకుంటారా? వారి నగుల గురించి చెప్పుకుంటారా? వారి వేసుకున్న ఆభరణాల గురించి చెప్పుకుంటారా? వారి చీరల గురించి చెప్పుకుంటారా? స్త్రీలు వాళ్ళు కట్టుకున్న చీరను గురించి చెప్తుంటే పురుషులు ఇంకొక విషయం మాట్లాడుతుంటారు. కానీ యేసుని గురించి చెప్పేవాళ్ళు ఉన్నారా? అందుకే మరియమ్మ మనస్సు చాలా గొప్పది. ఎందుకంటే అటువంటి సమయంలో తన కుమారుని మహిమపరచడానికి, ఆయన ఎవరు అని ప్రజలకి తెలపడానికి ఆమె ఎంతగానో మనస్సు మరి ఆపుకోలేక, నా కుమారుడా ఇక్కడ ద్రాక్షరసం లేదు, నీ వెంటనే ఏదో ఒకటి చెయ్యి, నీవే దేవకుమారుడని నీవు నిరూపించుకో. అందుకే అమ్మా నా సమయం ఇంకా రాలేదు, ఒక సమయం ఉంది. దేవుని బిడ్డలారా, నేను ఇక్కడ బాగా దేవుని స్తుతిస్తున్నాను. ఎందుకంటే మనకి దొరికే ప్రతి సమయం క్రీస్తుని గురించి చెప్పండి. నీవు హాస్పిటల్కి వెళ్ళినా అక్కడ క్రీస్తుని గురించి ప్రకటించవచ్చు, ఉద్యోగానికి వెళ్ళినా క్రీస్తుని గురించి చెప్పవచ్చు, నీ పక్కన ప్రయాణం చేస్తున్న వారికి క్రీస్తుని గురించి చెప్పవచ్చు, ఎందుకు వంట చేస్తున్నప్పుడు కూడా క్రీస్తుని గురించి ఇంకొకటి చెప్పుకోవచ్చు. దేవుని బిడ్డ గమనించి, నీ ఇంటికి గెస్ట్ వస్తాడు, నీ ఇంటికి బంధువులు వస్తాడు, చుట్టాలు వస్తాడు. ప్రతి సమయం దేవుడు మనకి ఇస్తున్నాడు. ఎక్కడ మనం ప్రయాణించినప్పుడు, మనం ఉద్యోగం చేసినప్పుడు, మరి ఇంట్లో ఉన్నప్పుడు, బయట ఉన్నప్పుడు, షాపింగ్కి వెళ్ళినప్పుడు, ఫంక్షన్కి వెళ్ళినప్పుడు అవకాశాలు దేవుడు ఇస్తున్నా నీ నోరు తెరవడం లేదు, దేవుని గురించి నీ చెప్పడం లేదు. అందుకే మరియమ్మ ఆ వివాహ గృహములో ఆమెకు ఉద్దేశం ఏంటంటే, నా ప్రభుని నేను మహింపరచాలా, నా ప్రభు ఎవరనేది లోకం తెలియాలా. ఆమె తొందరపడుతుంది, ఆ తల్లి తొందరపడుతుంది. ఇక దేని గురించి ఆమె చెప్పటం లేదు, విందుని గురించి చెప్పటం లేదు, పెళ్లి కుమార్తెని గురించి పొగడటం లేదు, ఆమె వస్త్రాన్ని గురించి ఆమె డిస్కస్ చేయటం లేదు. ఆమె ఒకే విషయము, నా ప్రభుని గురించి డిస్కస్ చేయాలి, అందరూ ఇక్కడ నమ్మాలా. ఈ మనసు నీకుందా? క్రైస్తవులారా, ఎన్ని సంవత్సరం అయింది క్రీస్తుని నమ్ముకొని, రక్షించబడి ఎన్ని సంవత్సరం, బాప్తిసం పొంది ఎన్ని సంవత్సరం, గొప్ప చర్చికి మెంబర్గా ఉన్నావు, బాగానే ఉంది. క్రీస్తుని గురించి నీవు సాక్షిగా ఉన్నావా? నేను గొప్ప చర్చిలో ఉన్నా, నేను సెక్రటరీగా ఉన్నాను, నేను అక్కడ పెద్ద పదవిలో ఉన్నాను, ఓకే, క్రీస్తుని గురించి సాక్షిగా ఉన్నావా? నేను అదే అడుగుతున్నా. మీకు ఒక విషయం తెలుసా? పదవిని చూసి కాదు దేవుడు ప్రతిఫలం ఇచ్చేది, నీ ప్రవర్తనను చూసి ప్రతిఫలం ఇస్తాడు. అది గుర్తుపెట్టుకోవాలని నేను మనవి చేస్తున్నాం. ఆ రోజు పదవులను చూసి దేవుడు ప్రెసిడెంట్ రండి, సెక్రటరీ రండి, చర్చ్ ట్రెజరర్ రండి, చర్చిలో ఉన్నటువంటి సంఘ పెద్ద రండి, యేసుప్రభు ఎవరిని పిలవరు. పదవులు చూసి కాదు, కానీ ప్రవర్తన చూసి ప్రతిఫలం ఇచ్చే దేవుడే మన ప్రభు అయినటువంటి యేసుప్రభు. అందుకు పదవుల కోసం కాదు ఆశపడాలా, నీ ప్రవర్తన జాగ్రత్త దేవుని వాక్యంలో రాయబడింది. మీకు సమయం దొరికినప్పుడు కూడా క్రీస్తుని గురించి ప్రకటించండి, యేసు నిజమైన రక్షకుడు అని చాటించండి. ఈరోజు చాలామంది ఎందుకు భయపడతారంటే, మనం చెబితే ఏదైనా తప్పైపోతుందేమో, మనకి రాదు కదా అని. నేను ఒకటే నా సంఘములో కూడా చెప్తాను, క్రీస్తుని గురించి అనగా సువార్త చెప్పటంలో ఓన్లీ 1 మిస్టేక్ మాత్రమే మనం చేయగలం, ఒకే ఒక మిస్టేక్ మాత్రమే మనం చేయగలం. ఆ మిస్టేక్ ఏమిటి అంటే, సువార్త చెప్పకపోవటం అని మిస్టేక్స్. మీకు తెలిసిన వరకు చెప్పండి, మిగిలిన పరిశుద్ధాత్మ దేవునికి వదిలేయండి. దేవా నాకు తెలిసిన వరకు చెప్పి నేను వదిలేస్తున్నాను, అక్కడ దేవుడు కార్యము చేస్తాడు. ఒక చిన్న కరపత్రిక ఇవ్వండి, ఆ కరపత్రికలో 10 ప్రసంగాలు గొప్పవాళ్ళ చేత ప్రసంగం చేసిన మారని పాపాత్ములు ఈ కరపత్రిక చూసి మారే సాక్ష్యాలు అనేకంలో ఉన్నాయి. కనుక దేవుని బిడ్డలారా, కృపావరం గల వారిని తెప్పించి పెద్ద మైకు పెట్టి ఖర్చు పెట్టి పాటలు పాడించి వాక్యం చెప్పిస్తేనే జనం రక్షించబడతారా? లేదు.
నీవిచ్చే ఒక కరపత్రిక. నా తల్లిగారికి ఒక అనుభవం ఉంది, నా తల్లిగారికి ఒక పట్టుదల ఉంది. ఆమె చర్చికి 10 గంటలకి ఆరాధన అయితే 9 గంటలకి ఇంట్లో నుంచి బయలుదేరుతుంది. చర్చి దగ్గరే, కానీ ఆమె ఎందుకు గంట మునుపు బయలుదేరుతుందంటే ఆమె సంచిలో బైబిల్ పాఠ్య పుస్తకంతో పాటు ఇంత కరపత్రులు తీసుకెళ్తుంది. ఆమె ఈ గంటలో ఆరాధన 10 గంటలు అంటే 10 నిమిషాలు మునుపు చర్చికి వెళ్తుంది, కానీ ఆ సమయం వరకు రోడ్డు మీద నిలబడి కరపత్రలు ఇస్తుంది. నా తల్లిగారు 80 వయసు ఉన్నటువంటి తల్లి. అదే ప్రకారము మొత్తం ఇచ్చేసి 10 గంటలకి 10 నిమిషం మునుపు చర్చికి వెళ్తుంది. ఆరాధన ముగించుకొని తిరిగి ఇంటికి వచ్చినప్పుడు చర్చిలో నుంచి కరపత్రలు తీసుకొని వస్తుంది. ఇంటికి వచ్చే లోపల అది మొత్తం ఇచ్చేస్తుంది. ఆమె చేసే పరిచర్య. దేవుని బిడ్డలారా, ఈరోజు మనకి అది సిగ్గుకరముగా ఉంటుందేమో, అపమానంగా ఉంటుందేమో. నేను ఎవరు తెలుసా? పెద్ద చర్చిలో పెద్ద వ్యక్తినే. పదవి కాదు, ప్రవర్తన. పదవి చూసి కాదు, ప్రవర్తన చూసి గుర్తుపెట్టుకోమని మనం చేస్తున్నాం. కాబట్టి దేవుని కొరకు పని చేద్దాం ప్రియులారా. మరియ మనసు కలిగి ఉందాం ప్రియులారా. ఈ వాక్యం ద్వారా దేవుడు మిమ్మల్ని దీవించును గాక. తర్వాత భాగం కొరకు ఎదురు చూడండి, ప్రార్థన చేసుకుందాం. మమ్మల్ని మిక్కిలిగా ప్రేమించిన మా పరలోకమందున మా తండ్రి, కృప కలిగిన మా యేసురాజా, ఈ మంచి సమయాన్ని బట్టి వందనాలయ్యా. నీ సన్నిధిలో ప్రభా మీరు మాకు ఇచ్చినటువంటి అంశం కొరికే వందనాలు. మేము ఎంత సమయం మీరు ఇచ్చినా, మనుషులను మా దగ్గరికి నడిపించినా కూడా నిన్ను గురించి చెప్పలేకపోతున్నాం ప్రభా. వేరే ఎన్నెన్నో విషయాలు మాట్లాడుతున్నాం. మాకు తెలియని విషయాలు, చేతకాని విషయాలు, అనుభవం లేని విషయాలు మేము మాట్లాడుతున్నాం. కానీ మేము తెలుసుకున్న రక్షణను గురించి మాత్రం చెప్పలేకపోతున్నాం. మమ్మల్ని క్షమించండి. ఈ వాక్యం నేను వారిలో ఎవరినైనా వారి మనసులో పశ్చాత్తాపం ఉంటే ఆయన వారు భయం లేకుండా దేవుని గురించి చెప్పడానికి సహాయం చేయమని ప్రార్థిస్తున్నాం. మేము చెప్తున్న ప్రతి మాట పరిశుద్ధాత్మతో నాయన గొప్ప కార్యాలు జరిగిస్తుందని, వ్యక్తులను మార్చగలుగుతుందని మేము నమ్ముచున్నాం. సాధించండి. ఈ ప్రోగ్రానికి స్పాన్సర్ చేసిన మా సంఘ బిడ్డలందరి కొరకు నీకు వందనాలు. వారు ఇచ్చిన ప్రోత్సాహంను బట్టి, స్పాన్సర్షిప్ను బట్టి ప్రభా ఈ కార్యక్రమం నడుస్తుంది కనుక వందనాలు. ఇక నువ్వు దీవించండి. ఈ వాక్యం నేను వారిలో ఎవరు ఏ అవసరంలో ఉన్నారో, ఏ స్థితిలో ఉన్నారో వారిని కనుకరించండి, ఆస్వాదించండి. యేసు నామములో అడుగుచున్నాను తండ్రి, ఆమేన్. ప్రియులారా, మీకు ఏదైనా ప్రార్థన అవసరాలు ఉండినట్లయితే, మీకు ఏదైనా సందేహాలు, సంశయాలు ఉండినట్లయితే మరి మాకు ఫోన్ చేయండి. మరి మేము ఎల్లప్పుడూ మీ కొరకు ప్రార్థించడానికి సిద్ధంగా ఉన్నాను. దేవుడు మిమ్మల్ని దీవించును గాక. ఆమేన్. ఇంతవరకు ఈ కార్యక్రమం మీకు ఆశీర్వాదకరంగా ఉన్నట్లయితే మీ ప్రార్థన అవసరాల కొరకు మాకు కాల్ చేయండి. మా యొక్క అడ్రస్ పాస్టర్ ఎంజే మైకిల్ క్రిస్టియన్ అసెంబ్లీ వర్షిప్ హాల్, డైకస్ రోడ్, శాంతినగర్, నెల్లూరు 4. మా యొక్క ఫోన్ నెంబర్లు 9440476147. మీ అందరికీ నా వందనాలు. నీ ఉంటే నాకు చాలు యేసయ్యా, నీ వెంటే నేను ఉంటానేసయ్యా. నీ ఉంటే నాకు చాలు యేసయ్యా, నీ వెంటే నేను ఉంటానేసయ్యా. నీ మాట చాలయ్యా, నీ చూపు చాలయ్యా, నీ తోడు చాలయ్యా, నీ నీడ చాలయ్యా. నీ మాట చాలయ్యా, నీ చూపు చాలయ్యా, నీ తోడు చాలయ్యా, నీ నీడ చాలయ్యా. నీ ఉంటే నాకు చాలు యేసయ్యా, నీ వెంటే నేను ఉంటానేసయ్యా. ఎన్ని బాధలున్నను, ఇబ్బందులైనను, ఎంత కష్టమొచ్చినా నిష్ఠురమైనను, ఎన్ని
బాధలున్నను ఇబ్బందులైనను ఎంత కష్టమొచ్చినా నిష్ఠురమైనను నీ మాట చాలయ్యా, నీ చూపు చాలయ్యా, నీ తోడు చాలయ్యా, నీ నీడ చాలయ్యా. నీ మాట చాలయ్యా, నీ చూపు చాలయ్యా, నీ తోడు చాలయ్యా, నీ నీడ చాలయ్యా. నీ ఉంటే నాకు చాలు యేసయ్యా, నీ వెంటే నేను ఉంటానేసయ్యా. బ్రతుకునావా పగిలినా కడలి పాలైనను అలలు ముంచి వేసిన ఆశలు అనగారినా బ్రతుకునావా పగిలినా కడలి పాలైనను అలలు ముంచి వేసిన ఆశలు అనగారినా నీ మాట చాలయ్యా, నీ చూపు చాలయ్యా, నీ తోడు చాలయ్యా, నీ నీడ చాలయ్యా. నీ మాట చాలయ్యా, నీ చూపు చాలయ్యా, నీ తోడు చాలయ్యా, నీ నీడ చాలయ్యా. నీ ఉంటే నాకు చాలు యేసయ్యా.